นี่เป็นกล้วยหอมแฝดม้าฮอยพันธุ์เตี้ยครับ พันธุ์นี่บ่ธรรมดาครับ จั่งที่เห็นนี่ครับ ออกเครือสามเครือครับต้นนี้ ปกติเขาออกไปฮอดเก้าเครือพุ้นเด้ เห็นเจ้าของเพิ่นว่า นี่อยู่บ้านไร่สวนสุขครับ บ้านคำบอน ตำบลยางอุ้ม อำเภอท่าคันโท จังหวัดกาฬสินธุ์นะครับ เพิ่นมีกล้วยหลากหลายชนิด หนึ่งในนั้นก็คือกล้วยหอมแฝดม้าฮอยพันธุ์เตี้ยนี่แหละครับ แต่ละต้นนี่ก็ออกเครือ หาลางเทื่อก็สองเครือ ลางเทื่อก็เครือหนึ่ง ลางเทื่อก็สามเครือ สี่เครือ มีหลากหลาย จั่งภาพที่เห็นนี่สามเครือครับท่านผู้ชมครับ แล้วก็แต่ละเครือนี่อย่างงามเลยนะครับ นี่ถือว่าบ่ธรรมดาครับ ต้นเดียวออกสามเครือ แต่ละเครือนี่ก็มีหลายหวีเด้นะครับ เป็นกล้วยหอมครับ กล้วยหอมแฝดม้าฮอย ก็เลยเก็บภาพบรรยากาศความสวยงามนี่ครับ อยู่บ้านไร่สวนสุข ตำบลยางอุ้ม อำเภอท่าคันโท จังหวัดกาฬสินธุ์ เอาภาพดีๆ เอามาให้พี่น้องได้เบิ่งนำกันครับ ผู้ใดสนใจก็ลองไปเยี่ยมสวนเพิ่นก็ได้ มีกล้วยหลากหลายชนิดครับ ก็สามารถที่จะไปเบิ่งความหลากหลายกล้วยแปลกๆ ครับ หลากหลายครับ นี่เป็นกล้วยหอมแฝดม้าฮอยพันธุ์เตี้ยครับ ต้นนี้ออกเครือสามเครือเลยครับ